أولئك على هدى من ربهم وأولئك هم المفلحون। এই আয়াতর সারমর্ম অইলদে, যারা হেদায়েতর উঅর জীবন হাডায়, তারা দুনিয়াতও সফল, কবরতও সফল, আখেরাততও সফল। আঁরা তিন হায়াতর বিশ্বাসী, তিন হায়াতর মইধ্যে আঁরাত্তু সফলতা লাইবো। নাকি ন লাইবো? দুনিয়ার হায়াত, কবরর হায়াত, আখেরাতর হায়াত। দুনিয়ার হায়াতর শুরু আছে, শেষ আছে। কবরর হায়াতরও শুরু আছে, শেষ আছে। আখেরাতর হায়াতর শুরু আছে, শেষ নাই। তিন হায়াতর মইধ্যে আঁরাত্তু কি লাইবো? সফলতা লাগিবো না ন লাইবো? দুনিয়ার হায়াতর সফলতার লাই মানুষ নোয়াজ ছাড়ি দিয়ে, মসইদ ছাড়ি দিয়ে। দুনিয়ার হায়াতর সফলতার লাই কোরআন ছাড়ি দিয়ে, হাদিস ছাড়ি দিয়ে, দুনিয়ার হায়াতর সফলতার লাই মনে যেন হয় এন গরে। কিন্তু এই সফলতা আঁর মূল ন, আঁর মূল কবরর সফলতা, আঁর মূল আখেরাতর সফলতা। কবর এবং আখেরাতর সফলতা এবং দুনিয়ার সফলতা ফাইবার লাই আঁত্তু কিয়র উঅর জীবন হাডা ফরিবো? হেদায়ত ছাড়া যারা সফলতা অর্জন গরের বুলি হঅর, আসলত ইন সফলতা ন। হেদায়ত ছাড়া মানুষ মন্ত্রী অর, তে বুঝেদ্দে তে সফল। কিন্তু সফল নয় তো, হতদিন ফরে জিয়ালখানা। হতদিন ফরে কি? জিয়ালখানা। ইয়া তো হতদিন ফরে দেখি গই, হদ্দে অমুক মন্ত্রী হন্ডে, হদ্দে তোয়াই ফা ন যা। ইবারে সফলতা হয় না, ইবারে সফলতা ন হয়। তিনো জগতত, তিনো হায়াতত সফলতা ফাইবার লাই আল্লাহ পাক বয়ান ফরমাতন, বন্দাত্তে হেদায়তর উঅর জীবন হাডা ফরিবো। সফলতার মালিক আল্লাহ, সফলতা দিয়ইন্যাও আল্লাহ, হেদায়তর মালিকও আল্লাহ, হেদায়ত দিয়ইন্যাও আল্লাহ। আল্লায় হদ্দে সফলতা ফাইতা চাইলে তোঁয়াত্তে কিয়র উঅর জীবন হাডা ফরিবো? হেদায়তর উঅর জীবন হাডা ফরিবো। যারা হেদায়তর উঅর জীবন হাডায়, তারাই সফল। তারাই কি? সফল। হেদায়তর উঅর যারা জীবন হাডায়, তারারে হদ্দে মুত্তাকি। হেদায়তর উঅর যারা জীবন হাডায়, তারারে হদ্দে মুত্তাকি। মুত্তাকি হারে হয়? যারার তিন্নান জিনিস ঠিক অই গেইয়ে, তারারে হদ্দে মুত্তাকি। যারার হোয়ান জিনিস ঠিক অইয়ে, ইতারারে হদ্দে মুত্তাকি। যারার তিন্নান জিনিস ঠিক অইয়ে, ইতারা হায়াত হাডাদ্দে হেদায়তর উঅর। ইতারা দুনিয়াতও সফল, আখেরাততও সফল। তইলে হোয়ান জিনিস ঠিক অওয়া ফরেদ্দে? তিন্নান। 1 নম্বর, الذين يؤمنون بالغيب। 1 নম্বর ঠিক অওয়া ফরেদ্দে আঁর ইমান। আঁত্তে 1 নম্বর ঠিক গরা ফরেদ্দে কিয়রে? শিরিক মুক্ত, কুফর মুক্ত ইমান আঁত্তে বানা ফরিবো। ইমান হদ্দে ইবা বানাইবার লাই 1.25 লাখ নবী দুনিয়াত আইস্যে দে। 1.25 লাখ নবী দুনিয়াত আইস্যে দে, শুধু লা ইলাহা ইল্লাল্লাহ বানাইবার লাই। লা ইলাহা ইল্লাল্লাহ মানি ইমান। সমস্ত নবী অল লা ইলাহা ইল্লাল্লাহত এক। নাকি ন? দ্বিতীয় অংশত যাইয়েরে এক্কানা বেশকম অইয়ে দে। আর নইলে সমস্ত নবী অল লা ইলাহা ইল্লাল্লাহর মইধ্যে এক। সমস্ত নবী অলে চেষ্টা গইজ্জে দে প্রথমে বন্দার লা ইলাহা ইল্লাল্লাহ ইবা ঠিক গরিবার লাই। হেদায়তর উঅর জীবন হাডাইবার লাই, মুত্তাকি অইবার লাই তিন্নান জিনিস ঠিক অওয়া ফরিবো। 1 নম্বরত আঁত্তে কি ঠিক অওয়া ফরিবো? ইমান। 1 নম্বরত ইমান ঠিক অওয়া ফরিবো। الذين يؤمنون بالغيب। যারা নবীরে শেষ নবী ন মানে, আগ্গিন বেগ্গিন মানে, ইতার ইমান ঠিক নাই। যারা বেগ্গিন মানে, আবু বকররে সাহাবি ন মানে, ইতারার কি ঠিক নাই? যারা বেগ্গিন মানে, বড়পীর সাবরে দুনিয়ার মতন সাব মানে। বড়পীর সাবরে দুনিয়ার কি মানে? মতন সাব। হদ্দে আল্লায় দুনিয়া বানাইয়ে, মতন বানাই দিয়ে দে হারে? বড়পীর সাব হুজুর, গাউসুল আজমরে। ইমান ঠিক নাই। হতা বুঝাইত পারগি না? মুত্তাকি অইবার লাই, হেদায়তর উঅর জীবন হাডাইবার লাই, 1 নম্বরত ইমান। الذين يؤمنون بالغيب। الذين يؤمنون بالغيب। হতারে লাম্বা গরি ন ফারি, টাইম বড় শর্ট। ইমান ঠিক গরা ফরিবো। ইমান ঠিক গরিবাল্লাই আঁত্তু হন হন জিনিস বিশ্বাস গরা ফরিবো, লিস্ট ইবা সামনে রাআ ফরিবো। ইমান ঠিক গরিবাল্লাই হন হন জিনিস বিশ্বাস গইল্লে আঁর ইমান যাইবো, ওই লিস্ট ইবা সামনে রাআ ফরিবো। নাকি ন? অজু বানাইবাল্লাই অজুর চাইর ফরজ যেন সামনে রাআ ফরিবো। আবার অজু বানাইবাল্লাই অজু ভাঙার কারণ সাতটি, ইন লাইবো, আর নইলে অজু ভাঙি যাইবো গই দে, তুঁই বুঝিবা দে অজু ন ভাঙে। নাকি ন? সাত জিনিস বিশ্বাস গরা ফরে, তই হয় দে ইমান। তইলে সাত জিনিস ইন সামনে রাআ ফরিবো। আঁর নবীরে শেষ নবী ন মানিলে ইমান যাইগই। তইলে লিস্ট ইবা সামনে রাআ ফরিবো। কি কি জিনিস বিশ্বাস গইল্লে হন যাইবো গই? ইমান যাইবো গই। কারণ ইমান গড়িবাল্লাই হতান জিনিস যেন আছে, ইমান ভাঙিবাল্লাইও হতান জিনিস আছে। অজু গড়িবাল্লাই যেন হতান জিনিস আছে, অজু ভাঙিবাল্লাইও। নোয়াজ গড়িবাল্লাই যেন হতান জিনিস আছে, নোয়াজ ভাঙনর হতান কারণ আছে না নাই? তইলে দোনো লিস্ট আঁত্তু সামনে লাইবো। ইয়া আঁরা উদয় ইমানে মুফাসসল জানি দে, কি কি কারণে ইমান যাইগই হইতো ন ফারি। ইতাল্লাই আজুইন্না মুসলমান, বেইন্না কাফের, বেইন্না মুসলমান, আজুইন্না কাফের। কারণ কি কি কারণে ইমান যারগই, আঁরা হনকিয়ে ন জানি। الذين يؤمنون بالغيب، الذين يؤمنون بالغيب। বেগ্গিন বিশ্বাস গরে। ঈসা আলাইহিস সালাম আসমানত তুলি ফেলাইয়ে দে সশরীরে, হতা ইয়ান বিশ্বাস ন গরে। তইলে বেইমান না ইমানদার? বেইমান। ইমান গেইয়্যে। যদিও বা মুহাম্মদুর রসুলুল্লাহ বিশ্বাস গইজ্জে, কিন্তু ইতার বিশ্বাসর হনো মূল্যায়ন নাই। তিন্নান জিনিস ঠিক অওয়া ফরিবো, 1 নম্বরত ইমান। ইমান কেনগরি ঠিক গইজ্জুম? 2 নম্বর, يقيمون الصلاة। 2 নম্বর কি? يقيمون الصلاة। আঁর ফাঁচ অক্ত নামাজ ঠিক অওয়া ফরিবো। আঁর কি ঠিক অওয়া ফরিবো? ফাঁচ অক্ত নামাজ। ইমানর ব্যাফারে বন্দাত্তে 24 ঘন্টায় 24 ঘন্টা সচেতন থাআ ফরিবো। নোয়াজর ব্যাফারে 24 ঘন্টা সচেতন থাআ ফইত্তো ন, ফাঁচ অক্ত সচেতন থাইলে অইবো। ফাঁচ টাইমত। নাকি ন? ويقيمون الصلاة। 3 নম্বর, ومما رزقناهم ينفقون। ইমান গড়ার মাধ্যমে ফাঁচ অক্ত নোয়াজ ফইরগুম, ফাঁচ অক্ত নোয়াজ ফরি সময় যিয়ান বাঁচে, ইয়ানর মিজ্জি আয় গইরগুম, মধ্যে ব্যয় গইরগুম। আয় ব্যয়, আঁর আয় ব্যয় ঠিক অওয়া ফরিবো। আঁর কি ঠিক অওয়া ফরিবো? ঠিক অওয়া ফরিবো। বছরে তিনবার উমরা গরে, একবার হজ গরে, মদিনা শরীফ, মক্কা শরীফ এতেকাফ থায়, সুদর ভুতুর ডুবা। তুই হেদায়েতর উঅর নাই। হেদায়েতর উঅর থাইবাল্লাই 3 নম্বর জিনিস, আঁর আয় অদ্দে ব্যয় ঠিক অওয়া ফরিবো। ومما رزقناهم ينفقون। ومما رزقناهم ينفقون। মুসলমানর দৈনন্দিন কাজ তিন্নান। মুসলমানর দৈনিক কাজ তিন্নান। মুসলমানর বাৎসরিক কাজ দুইয়ান। মুসলমানর সারা জীবনর কাজ এক্কান। সারা জীবনর কাজ এক্কান, হজ গরন। বাৎসরিক কাজ দুইয়ান, রোজা রাখন অদ্দে জকাত দিয়ন। দৈনন্দিন কাজ তিন্নান। ইমান ঠিক রাখন, ফাঁচ অক্ত নোয়াজ ফরন, আল্লারে ডরাইয়েরে হামান, আল্লারে ডরাইয়েরে খরচ গরন। হতা বুঝাইত ফাইজ্জি না? তইলে এই তিন্নান জিনিস ঠিক যার অইয়্যে, তারে হয় দে মুত্তাকি। মানুষ ইবা আছে দে হেদায়েতর উঅর, মানুষ ইবা তিনো জগতত সফল। এই তিনোয়ান জিনিস ঠিক গইরগুম কেনগরি? আল্লায় হঅর, ذلك الكتاب لا ريب فيه هدى للمتقين। এই তিনোয়ান জিনিস তোঁয়াত্তে ঠিক গইত্তো চাইলে কোরআন হাদিসর জ্ঞানর বিকল্প নাই। কোরআন হাদিসর জ্ঞানর বিকল্প নাই। কোরআন হাদিসর জ্ঞান অর্জন গরি ইমান ঠিক গরা ফরিবো। কোরআন হাদিসর জ্ঞান অর্জন গরি নোয়াজ ঠিক গরা ফরিবো। কোরআন হাদিসর জ্ঞান অর্জন গরি হালাল হন্নান, হারাম হন্নান ঠিক গরা ফরিবো। ইতাল্লাই আল্লায় হঅদে আঁই কোরআন ইবা ফাটাই দি দুনিয়ারে মুত্তাকি বানাইবাল্লাই। দুনিয়ারে কি বানাইবাল্লাই? মুত্তাকি বানাইবাল্লাই। আলিফ লাম মিম জালিকাল কিতাব লা রাইবা ফি হুদাল লিল মুত্তাকিন। আল্লায় হঅদে ফরিবার কিতাব কোরআন, বুঝিবার কিতাব কোরআন, চাইবার কিতাব কোরআন, গবেষণা গরিবার কিতাব কোরআন, আমল গরিবার কিতাব কোরআন। কারণ কোরআনর হত্তি হতা সইত্য, কোরআনে মাইনষরে মুত্তাকি বানায়। আল্লাহ পাক আঁরা অনরা বেগ্গুনরে মুত্তাকি বনিবার তৌফিক দান গরক। وما علينا إلا البلاغ.